అదిగో పులి అంటే ఇదిగో తోక అని బెదరకండి. విందులు పెళ్ళిళ్ళు వినోదాలు కాస్త మానుకోండి. బతికుంటే బరుసాకు తినగలమని తెలుసుకోండి. కాస్తైన వ్యాయామం రోజు చెయ్యండి. కూస్తైన వేనీళ్లు తాగుతుండండి. అనుమానం వచ్చిన ప్రతిసారి వెనువెంటనే చేతుల్ని కడుగుతుండండి. ఇల్లు ఒళ్ళు మనసు శుభ్రపరచుకుంటే ఇలలోనే ఆ స్వర్గాన్ని చూడొచ్చండి. ఇష్టదేవతల్ని కాస్త తలచుకుంటే ఏ కష్టమైన అవలీలగా దాటొచ్చండి. We will stay at home, we will stay at home, we stay safe. We will stay at home, we will stay at home, we stay safe. ఎక్కడో పుట్టి ఎక్కడో పెరిగి ఇక్కడే చేరింది మహమ్మారి రోగమొక్కటి. ఎక్కడి వాళ్ళు అక్కడే ఉండి ఉప్పు సంకల్పంతో తరుముదాము దాన్ని బయటికి. సొంత ప్రాణాలను పణంగా పెట్టిన త్యాగమూర్తులు మనలోనే ఉన్నారు. మనుషుల్లో దేవుళ్ళు, డాక్టర్లు, నర్సులు. కనబడని శత్రువుతో పోరాటం చేస్తున్న సమరయోధులు. పోలీసులంటే ఎవరో కాదు, మన కుటుంబ సభ్యులు. చెత్తను మురికిని మలినాలనన్ని ఎత్తి పారేసేటి ఏకవీరులు. పారిశుద్ధ్య పనులు చేసే చేతులకి సరిపోవు వేవేల కోటి దండాలు. కన్న తల్లి తండ్రి కూడా చాలరండి. ఏమిచ్చుకుంటే వారి రుణము తీరేనండి. మానవ సేవకు అంకితమైన వాళ్ళు క్షేమంగానే ఉండాలని ప్రార్థించండి. We will stay at home, we will stay at home, we stay safe. We will stay at home, we will stay at home, we stay safe.